އާދެ، އަޅުމެން ހަމަ މިއާ އެއްކޮށް އަޅުމެން ހަމަ އަނެއްކާވެސް ބަލަން އަޅުމެންގެ ހެނދުނު ހެނދުނާ ލައިވް ކުރުން މިހާރު މިއޮންނަ ކިހާ ހިސާބަކަށްތޯ ބަލާލަން އެބަ ޖެހޭ. އެކުދިން ވެސް އަޅުމެން ބޭރަށް ފޮނުވައިގެން މިއޮންނަ. އެހެންވީމަ މިހާ ހިސާބަށް އަޅުމެން ބަލާ އަޅުމެންގެ ލައިވް ކުރުން މިއޮންނަނީ މާލޭގެ ކިހާ ހިސާބެއްގަތޯ. އާދެ، މީ އަޅުމެން މިއަދު މި ޝާހިދު ހަބަރު ގެނެސްދިނީމެއް ނޫންތޯ؟ އެ ވާހަކަ ދެއްކީމަ އެ ދިމާލަށް މިއޮތީ ގޮއްސަ މިއަދު. އިނގޭތޯ މިހާރު ތި ފެންނަނީ ބޮޑުތަކުރުފާނު މަގުގަ މި ނަސަންދުރަ މި ޕެލެސް ހޮޓަލް ނުވަތަ މިހާރުގެ ބާސެލޯސް މި ސަރަހައްދު މި ފެނިގެން މި ދަނީ. ދެން މާލޭގެ އެންމެ ކާރުބާރު ބޮޑު، އެންމެ ގިނަ މީހުން ހަރަކާތްތެރިވާ އެއް މަގު މީ. އިނގޭތޯ؟ ހަމަ ހުރިހާ ވަގުތަކުވެސް، ވަކި ވަގުތެއް ނޫން، ހުރިހާ ވަގުތެއްގަވެސް ވަރަށް ބާރު ބޮޑުކޮށް ދާ މަގެއް. ހަމަ މި މަގު ފުރިހަމަވެގެން، ފުޅާވެގެން ހެދިގެން ދާއިރުގަ މީ ވަރަށް ބޮޑު ފަސޭހައެއް މާލެއަށް ލިބިގެން ދާނެ. އާދެ. ދެން ނަރުދަމާގެ މަސައްކަތް މިހާރު އެއްކޮށް ނިމިފަ އަނެއްހެން ދެން ގާތްގަނޑަކަށް ތާރުއެޅުމަށް ތައްޔާރުވެފަ މި ސަރަހައްދު މިހާރު މިއޮތީ. ދެން އަޅުމެން މިއަދުގެ ހަމަ މި ފާއިތުވެދިޔަ 24 ގަޑިއިރުގެ ހަބަރުތަކަށް ބަލާލިއިރުގަ މިހާރު އިތުރަށް ބަންދުކޮށްފަ މި ސަރަހައްދު އެއީ މި ފެރީ ޓާމިނަލުން ފެށިގެން ގޮސް އިއްޒުއްދީން ފާލަމާ ހަމަޔަށް އެހެންނޫންތޯ މި ސަރަހައްދު މިހާރު މިވަނީ ބަންދުކުރެވިފަ ރޭގަ 12 ގަޑި 3 މިނެޓުން ފެށިގެން. މި މަގު ފުރިހަމަކޮށް ނިމުމަށްފަހުގަ މަގު ކުރިއަށް އޮތްވަރަށް ވުރެ ބޮޑަށް ފުޅާކޮށް މަގު މިހާރު މިއޮތީ ފަރުމާ ކުރެވިފަ. އެހެންވީމަ އަޅުމެންނަށް ކުރިން އަބަދުވެސް ފާހަގަކުރި ދެންމެ ފަރިޔާސް ފާހަގަކުރިހެން ވަރަށް ކާރުބާރު ބޮޑު، ވަރަށް ބާރު ބޮޑު މަގެއް މި މަގަކީ. އެހެންނަމަވެސް ވަރަށް ބާރު ބޮޑު، ވަރަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެ. ވަރަށް ފުރިހަމަ މި ފަސޭހަވެގެން ދާނެ ވަރަށް ގިނަ ފަރާތްތަކަށް. އެހެންތޯ؟